2020년 10월 26일 주 갓난흠조 등 20개의, 20개의 최신 사자성어와 고사성어와 필수성어를 공부합니다. 첫 번째로 갓난흠조. 어려울 간, 어려울 난, 허할 흠, 험할 조로 구성된 갓난흠조는 일이나 생활 속에서 곤란과 좌절과 위험과 장애를 뜻합니다. 이 간난 흠조의 동이어로서는 현극제도 간난곡절 간난신고 등이 있으며 반이어로서는 일본풍선풍순무왕불이 만사행통 등이 있습니다. 두 번째로는 포복절도의 성어를 소개합니다. 안을 포배 복근을 쩍 넘어질 도로 구성된 포복절도는 배를 안고 넘어질 정도의 몹시 웃는 것을 행용을 합니다. 아무리 웃지 않으려고 해도 자기도 모르게 배를 안고 넘어질 정도로 자지러지게 웃는 웃음을 포복절도로 합니다. 이 유사어로서는 봉복절도, 흔히 약관 등이 있으며 반이어로서는 노기, 중천, 동부욕생 등이 있습니다. 세번째로 탄무허발의 선어를 소개합니다. 탄알탄, 읍설무, 공과할허 솔발로 구성된 단무허발은 흑방이 하나도 없다 빗나간 적이 없다 백발백중이다라는 뜻의 단무허발에 동의어로서는 전부허발, 백발백중, 만무일실 등이 있으며 반의어로서는 백무일전, 무적방시 등이 있습니다. 네 번째로 난이포식, 포식난이의 성을 소개합니다. 따뜻한 란, 옷, 이, 배부를 포, 먹을 식으로 구성된 난이 포식은 따뜻한 옷에 음식을 배불리 먹음을 뜻하며 의식 걱정이 없는 편한 생활을 이루는 말입니다. 이동의어로쓰는 고량 자재 풍이 족식 등이 있으며 반의어로쓰는 기한 교박 등이 있습니다. 다섯째로 소경 남파, 의 성의를, 성어를 소개합니다. 세집소, 기울경, 알란, 깨질파 등으로 구성된 소경란파는 집과 둥지도 기울고 달걀도 깨지다 꽝 읽고 매도 읽는다는 뜻의 소경란파의 동의로서는 소해란파, 소경람부 등이 있으며 반이어로서는 완호, 무선, 일거, 양덕 등이 있습니다. 여섯 번째로는 흥진 비례의 성어를 소개합니다. 흥겨울 형 다할진 슬플 비 올레로 구성된 흥진 비례는 즐거운 일이 다하면은 슬픈 일이 오고 고생이 다하면 즐거움이 온다는 뜻으로 흥망성쇠가 번갈아 온다는 뜻입니다. 유사어로서는 고진 감례, 낙극애생, 바니오로서는 낙극생비 등이 있습니다. 일곱 번째 혼혼악악 아각 혼혼의 성을 소개합니다. 허릴 혼과 놀랄 악으로 구성된 혼혼악악은 순박하고 천진하다, 무지멍매하다, 온통 모호하다, 멍청하다는 뜻으로 혼혼악악의 동의어로서는 호리호도, 혼두혼내. 혼혼욕수, 혼혼돈돈 등이 있으며 반이어로서는 정신두수, 생기발발 등이 있습니다. 여덟 번째로 난형난제의 성의를 소개합니다. 어려울난, 마형 어려울난, 아우제 등으로 구성된 난형난제는 누구를 형이라 아우라 하기 어렵, 어렵다는 뜻으로 두삼불의 낫고 못함을 분간하기 어렵다는 것을 뜻합니다. 이에 유사우로서는 막상막하 백중지세, 호각지세, 우열남분, 대동소이 오십보백보, 일구지학, 환난지교 등이 있으며 반이오로서는 반목성수, 은단의, 은단의절 등이 있습니다. 아홉번째로 기약폐사의 성의를 소개합니다. 버릴기, 카틀약피폐할패 신사 등으로 구성된 기약회사는 전혀 아까워지 않고 아낌없이 버리다는 뜻으로 사용되고 있는 기약회사의 동의어로서는 기지폐급, 기업회사 등이 있으며 반의어로서는 시약진보, 입심양명 등이 있습니다. 열 번째로 남과 일몽의 성의를 소개합니다. 남력남. 가지가 한일 꿈 몽으로 구성된 난갈 일몽은 남쪽 남까지의 꿈이란 뜻으로 일장춘몽 고덧없는 한때의 꿈 인생의 더없성 꿈과 같이 헛된 한때의 부귀영화를. 뜻합니다. 동의어로서는 의몽, 난가지몽, 난가몽, 괴몽, 황량미몽 등이 있으며 유사어로서는 일장춘몽, 한단지몽, 무산지몽, 부생양몽 등이 있습니다. 반의어로서는 몽상승진 등이 있습니다. 열한번째 도지요요의 성의를 소개합니다. 달아날 또 갈지 일찍 죽을 요, 일찍 죽을 요로 구성된 도지 요요는 공무지가 공무니가 빠지게 달아나다 주랭랑을 치다라는 뜻의 도지 요요에 동의어로서는 류지 대길, 반의어로서는 기염 부동 등이 있습니다. 열두 번째로 사갈 심장의 성의를, 성, 성어를 송해합니다. 뱀사 정갈갈 마음심 창자장으로 구성된 사갈 심장은 악독한 마음씨, 흉악하고 악랄한 마음씨, 엄흉하고 독한 마음씨를 뜻합니다. 이에 동의어로서는 랑심, 구해 사갈 위심 등이 있고 반의어로서는 지사인인 심지, 구해, 보살 심장 등이 있습니다. 열세 번째 행지 유효 의성어를 소개합니다. 그를 행 갈지 이슬유 본받을 효로 구성된 행지 유효는 실행하여 효과가 있다. 효과적이다. 라는 뜻을 가진 행지 유효 유효에 동의어로서는 립단 견영 타규 성효 등이 있으며 반의어로서는 노이무공 도로무익 등이 있습니다. 6,100여 개의 사자성어가 있는 백과사전 서브코리아닷컴을 참조하였으며 이 구독과 좋아요를 부탁합니다. 콘텐츠 작성에 크나큰 도움이 됩니다. 감사합니다. 열네 번째로 가유효요의 성어를 소개합니다. 집과 교칠유지게호 새벽효 구성된 가, 가, 유, 호, 효는 집집마다 다 안다. 모든 사람이 다 알고 있다. 라는 뜻으로 동의어로서 부유, 계지, 중소, 주지가 있으며 반의어로서는 묵묵, 무문, 문소, 미문 등이 있습니다. 열다섯번째로 파, 사, 현, 정의 성어를 소개합니다. 깨뜨릴 파, 사, 칼사, 드러낼 현, 발을 정으로 구성된 파사현정은 그릇된 것을 깨뜨리고 올바르게 바로 잡는다. 2017년 올레의 사자성으로 선정된 파사현정의그 동의어로서는 거사, 부정, 척사, 위정 등이 있으며, 반의어로서는 원후치월 등이 있습니다. 1 6번째로 벌부당제 벌줄벌 아니부 마땅할당 허물죄로 구성된 벌부당 벌부당죄는 저지른 죄와 이에 대한 처벌이 서로 맞지 않다, 부당한 처벌을 하다는 뜻의 벌부당죄의 동의어로 쓰는 제대악극, 제부용주 등이 있으며 반의어로 쓰는 상벌분명, 벌당기재 등이 있습니다. 열일곱 번째. 표리 부동의 성어를 소개합니다. 겉표 속리 아니불 같은 동의 표리 부동은 겉과 속이 다르고 마음이 음흉하고 겉과 속이 달라 말과 행동이 다른 것을 뜻합니다. 동의어로는 서구밀복금 양두구요, 표리부일 등이 있고 반이어로서는 표리일체, 표리여일, 은행일치 등이 있습니다. 열여덟 번째로, 일패여수의 성의를, 소, 흥어를 소개합니다. 한일질패, 가틀여 물수로 구성된 일패여수는 여지없이 참패하다라는 뜻을 가지고 있으며, 일패여수의 동의어로서는 일패, 도지, 주회, 기각 괴부, 성군 등으로 구성되어 있으며 반이어로서는 출기, 재성, 기계, 덕성, 첩보, 빈전 등이 있습니다. 열아홉번째 남은 북철의 성의를 소개합니다. 남역남 수레바퀴원 북역북 수레바퀴철로 구성된 남은 북철은 수레체는 남쪽으로 바퀴자국은 북쪽으로 남쪽으로 가려는 사람이 북쪽으로 수레를 몰다 행동과 목적이 맞지 않고 일의 결과가 반대로 진행된다는 뜻을 합니다 동이어로서는 배도 이치 분도 양표 등이 있고 반이어로서는 지동도합 유명시종 유적방시 등이 있습니다. 스무 번째로 부착변제의 성어를 소개합니다. 아니 부 입을 부착가변가재 등으로 구성된 부착변제는 말이 공허하여 실제와 동떨어진다. 주제와 동떨어지다라는 뜻을 가진 부착변제의 동의어로서는 무적방시, 공동무물, 리제말리 등이 있으며 반의어로서는 이러덮파, 일침견혈, 이러중적 등이 있습니다. 21. 한 번째 남각라무의 성어를 소개합니다. 남령남, 성곽곽, 넘칠남, 우, 우, 피리, 우, 로 구성된 남강라무는, 남각이 함부로 우라는 피리를 본다는 말로 능력 없는 사람이 능력 있는 것처럼 속여, 외람 대의 높은 자리를 차지하는 것을 비유합니다. 동이어로서는 라무, 충수, 어목, 혼주 등이 있고, 반의어로서는 경이 분명, 화진, 가실 등이 있습니다. 22번째로 주마간화의 성어를 소개합니다. 달릴주, 말마, 볼간, 꽃하로 구성된 주마간화는 말을 타고 꽃구경을 하다, 대충대충 보고 지나치다, 대강 훑어보다라는 뜻을 가진 주마간화의 동의어로서는 주마간산, 주마관화, 부강략경 청정, 점수 등이 있으며 반의어로서는 각답, 실지, 편벽, 임리 등이 있습니다. 23번째로 천묵, 수적의 성어를 소개합니다. 발벌천, 먹묵 따를수, 원수적으로 구성된 천묵, 수적은 먹줄을 튕겨보고 묵묵히 지켜보다가 적의 상황에 따라서 행동을 한다는 뜻으로 그 동의어로서는 임기, 응변, 수서 양단, 경품 사타 등이 있고, 바이어로서는 일성 부변이 있습니다. 24번째로, 황량 미몽의 성어를 소개합니다. 누를 황, 기장양, 아름다울 미, 꿈몽으로 구성된 황량 미몽은 인생이 더덥고 영화도 부질없다는 뜻으로 동의어로서, 난가일몽, 백일주몽, 황량지몽, 한단지몽 등이 있으며, 반의어로서는 여몽, 방성, 모세 동계 등이 있습니다. 25번째로, 전부 허발의 성어를 소개합니다. 화살 전 안이부 공허할 허쏠발로 구성된 전부 허발은 화살을 헛되이 쏘지 않다.매사에 신중을 기하다는 뜻의 전부 허발의 동의어로서는 백발백중 담무 허발 근무 허발로 등이 있고 반의어로서는 무적 방시 백무 일존 등이 있습니다 26. 여 번째로 허리 호도의 성어를 소개합니다. 풀호안니풀호진흙도로 구성된 호리호도는 얼떨떨하다, 허리멍덩하다어리벙벙하다어리둥절하다는 뜻으로 사용되고 있으며 이 동의어로서는 혼혼악악, 위미부진 등이 있으며 반의어로서는 청청초초, 일청이초 등이 있습니다. 이런 이상과 같이 26개의 사자성어를 공부하였습니다. 도움이 되셨다면 구독과 좋아요를 부탁합니다. 콘텐츠 작성에 많은 도움이 됩니다. 감사합니다.